ปาดพี่น้อง ก็มาทวงคืนของฉันสิ เอาลงมาแล้วก็ไม่รู้เอาไปคืนอ่ะ จนตัวเองก็จะไปอยู่แล้ว รู้แล้วคุณพี่ แบกลำโพงเจ๊สีพี่น้อง ทำไมไม่เอาไปคืน เอ้า หมู่ก็อยากแสดงคอนเสิร์ตคือกันนะคะ ว่ายืมแล้วบ่เอาไปคืนจักเทื่อบ่ เอามาเนี่ยจนเจ้าของเนี่ยจะไปแล้ว จะไปแล้วเนี่ย ไปไหน ก็แกจะไปแล้วไม่ใช่เหรอ พี่น้องกะบาปเจ๊สี ไปที่เก่านะ แบกลำโพง ค่ะ กราบสวัสดีอีกรอบด้วยจ้าพี่น้องจ้า จะไปเปิดคอนเสิร์ตบ่จ้า จ้า เพิ่นลงมาเอามันม่วงจ้าพี่น้อง ที่ป้าบัวขุดให้ ขอบคุณพี่ปีใหม่นะจ้า จ้า ป้าบัวคงสิใช้เอิ้นว่าน้องหั่นแหละเนาะ เพิ่นอาจสิน้อยกว่าป้าบัวไปจ้ะ บ่ได้ ปีใหม่แล้ว 50 โอ้ 50 ปลายหก พี่แล้วกันนั่นน่ะเนาะ อ๋อ พี่ แต่ขอโทษ ขอโทษจ้ะ ป้าบัวว่าในคลิปว่าน้อง น้อง หน้าเพิ่นยังแบบสวยๆ แม่น เออ เป็น อันนี้คือเสียเอาคืน มื้อนี้มีซุ่มแซวแมวเป่า จ้า ขอให้มีความสุขนะจ้า ใส่แบบนี้เหมือนเดรัจฉานไหม คนคิดนะเหมือนมากกว่านะ อันนี้คนหรือเดรัจฉานที่แบกลำโพงเนี่ย คนสวยค่ะ ใช่ไหม คนสวยค่ะ เนาะ เออ ดูยังไงก็เป็นคนดู คนมองนะไม่มีตา จะเป็นกระเทยกับพ่อหนาจะเป็นเดรัจฉาน แม่น เกินไป ไหน มา ฉันจะขาดไม่ได้ ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมจ้าพี่น้อง ขอบคุณพี่ปีใหม่นะคะ ขอให้ เบิ่งแน่มัน สุขภาพแข็งแรง เจ้าได้เดี๋ยวนี้นะ ร่ำๆ รวยๆ ถืกหวยรางวัลที่ 1 เด้อจ้าคุณปีใหม่เอ้ย ที่มาสนับสนุนมันม่วงป้าบัวจ้า ขอบคุณมากๆ เจ๊สีเพิ่นมารับไปแล้วเด้อจ้า โอ้ เถียงกัน เห็นแต่ว่า มีผัวแล้วก็สิจะเบิ่ง อ่ะที่มีผัวกับผัวให้แต่ว่าถ้าเปิดในบ้านเบิ่งอยู่ บ่ได้ไปจักเทื่อแล้วมื้อนี้ ว่าคือกูบ่หนักไปกลับเลิกไกล เออ เจี๊ยบมึงอย่าลีลาเจี๊ยบเนาะพี่น้อง ผู้แบกกันติมันหนัก ลำโพงขาดจังนอนสิบ่ได้ไปขายหนีซะแล้วเนาะ เออ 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 เจ้าเชื่อใจบ่ เจ้าจะให้เจ๊เจี๊ยบขับน่ะ ด้วยนะ เจ้าคือบ่ขับเจ๊สี ให้เจ๊เจี๊ยบแบก กับมันบอกว่าให้คอยนั่งจะข้ามนี่เบิ่งๆ ในนี่คอยอยู่ว่าก็ได้ทำนี่ โอ้ย ผู้ใส่กระโปรงบ่ให้นั่งจะข้าม ผู้นุ่งส่งผัดขับ จักว่าแนวใด แบก เอามึงก็ปีนหัวบ่ ปีนได้ปีน บ่แม่น เออ เออ น่ะ อ่ะ ท่านน่ะ คอยเฮ็ดเด้อบัว ขึ้นไปนั่นนั่นแหละ เออ ซ้อนขึ้น มันบ่ได้ มันจ้อม เจี๊ยบหั่นนะครับ เออ มึงอะคาบรถ ญาติไป พี่น้อง มันน่ะนะบอกเอามาคาบจัน เออ แม่น ตั้ง ขาตั้งไว้ ขาตั้งลง ขาตั้งลง วุ่นๆ ไว้ๆ บ่ เจ๊เจี๊ยบแล้วสั่นโดนๆ พร้อมเด้อ ขับรถน่ะ บ่เป็นตาปลอดภัยเด้อ เอาให้มันขึ้นไปนั่งแล้วก็ให้มันตั้ง ควงใช่ค่ะ จังได้ก็ปลอดภัยไว้ก่อน อย่าไปมั่นใจกับเจ๊เจี๊ยบหลายทางแบบนี้นะ มึงแน่พี่น้อง ป้าบัวสิให้เบิ่งมึงแน่ผู้ ขึ้นไปนั่ง ขนมในห้านป้าบัวเบิด ป้าบัวยังบ่คิดสิไปเอา เออน่ะ คือแหละบาดนี้น่ะ เอาใส่ขาน่ะ ควงเอา ไป ได้บ่ ควงบอก เออ นั่นน่ะแหละเจี๊ยบ มึงยังบอกคนควงบอก ไปจ้า น่ะ พี่น้อง มันบ่ไป มันบ่ไป ยังคือมากระดูกนักใช่บอก บ่ได้มีเนื้อ มีหนังกะนักแต่กระดูกนะ มึงอย่าว่าตัวมันขับมัน เน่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  โง่บ่ได้ โง่บ่ได้ สิฮอดกันบ่ละมื้อนี้ เออ ปลอดภัยนะจ๊ะ ทั้งสองคน ไปแล้วพี่น้อง ไปแล้ววีวี โอ้ย เบิ่ง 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 พี่น้อง เบิ่ง ฝนเพิ่งหยุดไปเมื่อตะกี้นี่เองเนาะ หยุดไปสักพักกะตก หยุดไปสักพักกะตกอยู่นี่ โอ้ย มุดมัดมุดมีพี่น้องเอ้ย ป้าบัวนะ เห็นสภาพถนนหนทางบ้านเจ้าของเลย ใจอยากหลุดอยากขาด มึงแน่ น้ำเฮือนน้ำซานก็จนมันบ่เป็นตาเบิ่งไปเบิดแล้วพุ้น เปื้อนเปื้อเยอะแยะ เอามาแล้วกลุ้มใจ เที่ยงมาแล้วก็จักสิกินอิหยังอีก เฒ่าเอ้ย เฮาสิกินอีหยังอีหละตอนเที่ยงนี่นะ โอ้ ลุงพรก็นั่งเอาโตโซ่อยู่ หนาวแล้วพี่น้องเอ้ย ลมวีวีเนาะ สบายดีพี่น้อง หาแนวกินยามเที่ยงติ เฮาก็ได้ กินหยัง ปลาเค็งน้อยหั่นแหละ ปลาเค็งน้อยมาทอด ตำบักถั่วอีกบ่ บ่อยากบ่ มันกินดูเลยเนาะพี่น้อง ลุงพรน่ะ เออ โลด ลุงพรเราบ่อยาก เออ ค่อยๆ ตำบักหุ่งก็บ่คิดอยาก อยาก บ่ได้ไปตลาดซ้ำมื้อเช้านี่ คันไปตลาดก็หาอันกุ้งหาหอยมา อันนั้นก็สิยังพอขายอยู่ มาก้อยมาป่นก็ได้ ฮอดยามอยาก ฮอดยามหิวก็ซาวออกมาโลดแหละพี่น้อง อยากกันบัดหิวมาคักๆ แล้วก็ตอนบ่ทันหิวแฮงก็บ่ทันได้คิดจะกินปานใด แล้วก็คิดบ่ออกแล้วว่าสิกินหยัง เนาะลุงพร ปิ้งปลาแดกลวกผัก ปิ้งปลาแดกลวกผัก โอ้ เอาผักมาแต่ไสทับ จ้า ไปเอาปลาที่ลงต้อนลงหลี่แต่มื้อฝนตกพู้นแหละพี่น้อง ลุงพรเราเอาใส่ถุงผ้าแยง ผ้าด่างแช่ไว้อยู่ในหนอง มันยังอยู่บ่เฒ่า บ่แม่นถุงขาด มันลอยเล่นนำหนองพู้นแหละ ว่ามันมั่นใจคักแน่ตั้งแต่มื้อพู้นเด้อพี่น้อง แต่ก็ว่า ป้าบัวกับลุงพรก็แจกญาติพี่น้องให้เบิดคู่ๆ คู่คนแล้วล่ะ เหลือก็บ่หลายปานใดดอกพี่น้อง เพราะว่าผู้ใดบ่ได้กิน ป้าบัวกับลุงพรก็แบ่งให้ แบ่งให้เด้ ญาติพี่น้องนะ ให้ผู้ละโล 2 โลก็ว่ากันไป ก็สิเหลือก็ประมาณบ่หลายดอก สิเอามา คันยังก็สิเอามาเมี้ยนซะ เอามาฟิตไว้ซะเนาะพี่น้อง ยามบ่มีกินก็ออกมาเฮ็ดกิน แช่ไว้นี่ก็มันก็สิจ่อยเด้ ไปตามลุงพรไปพี่น้อง ฮอดยามกินแล้วก็จักสิกินอิหยัง คิดหาแนวกินก็บ่ออก ก็สงสัยสิทอดปลาเค็งน้อยนี่แหละสู่ลูกกินยามเที่ยงพี่น้อง ลุงพรเพิ่นเอาขึ้นมาเบิ่งก่อน นี่เพิ่นใส่ถุงแช่ไว้นั่นนี่ เพราะว่าถ้าเฮาใส่คุใส่ถังใส่อันนั้นไว้แล้วเพิ่นตายเด้พี่น้อง อู้ น่ะเห็นบ่ นอน อู้ เห็นบ่พี่น้อง ยังหลายอยู่ นั่นลุงพรเราแบ่งให้เบิดทุกคนเลยได้ ญาติพี่น้องเราแบ่งให้เบิด ก็ถือว่ายังหลายอยู่ ถือว่าได้อยู่ ป้าบัวกับลุงพรกะ สองถุง สองถุงจ้า เอาไปไว้เนาะ ยามบ่มีกิน เฮาแพ็คกับ แพ็คเป็นแพ็คเป็นแพ็คใส่ถุงไว้ อัน ยามมันซ่ำพอดี เฮ็ดกินเทื่อหนึ่งเทื่อหนึ่งเนาะพี่น้อง ขนาดอยู่ในหนอง แช่หนองไว้นี่ตายนำก็มีเด้อนี่เนาะ เฒ่าเบิ่งนี่เนาะ นี่บ่ จกออกให้ไก่กิน ประมาณนี้ พี่น้องได้ยินเสียงลมบ่ ลุงพรเราเฮ็ดคอกไผ่กิมซุงไว้ ปลูกว่าแม่นสิได้ บ่แล้วบ่ได้พี่น้องเอ้ย บ่ขึ้น เพื่อนป้าบัวเอามาให้นะ เพิ่นซ้ำมาให้ แต่บัดมาปลูกแล้วบ่ขึ้น ตาย เนี่ยมันเจาะถง เออ มีแนวมาเจาะถง ปูแล้วน่ะ ปูเฮย มันมีปลาสงสาร เออ มันมีปลาตายนำเฮยเนาะพี่น้อง ปูเพิ่นกินเด้อ บ่ปูก็กุ้ง กุ้งคือสิเจาะบ่ได้ดอก สิแม่นปู อุ้ย หมากสีดา ป้า สะออนเด้ ป้า หน่วยนี่พอดีกินอันส้มเฮ้ย ข้อยสิเอาก็ เอาไปจิ้มรสดีก็พี่น้อง พอดีนี่นี่ โอ้ หลายคัก โอ้ย นี่เขาได้งอดเก็บออกหลาย แน่นอนบ่ ป้าด ผู้ต้นผู้กระลายแท้ๆ นั่นนะ เฮ้ย ยื้อให้ข้อยในหน่วยนั่นนะ จะพึ่งเด้อ เด้น่ะ น่ะ หน่วยยุดๆ นั่นเด้น่ะ ฮะ อันนี้กะปิดก็บ่ได้มึงแน่ มือเดียวเฮ้ยลุงพร ได้เลย ป้าบัวสิเอาไปจิ้มรสดี หมากสีดาธรรมชาติบ้านเฮานะ ซุมอันเขาเจ้ๆ มาแล้วเห็นแต่อยู่ในกระไดเฮือนนี่ ข้อยอยากได้ลูกนี่ นี่ ลูกนี่ พูน พูน นี่ ไม่หยุดๆ นั่น นั่นแหละ นั่นน่ะ นั่นน่ะ นั่นแหละ เดี๋ยวมันจะมั่ง นั่นน่ะ ที่ป้าบัวอยากได้นั่น เนาะ นั่นแหละ ป้า มีแต่ลูกงาม ๆ อ้าว มาจะไปจิ้มรสดีกินเนี่ยนะ พี่น้อง บักชีดาบ้านๆ นี่ได้ พอแล้ว หน่อยเดียวกินบ่เบิดดอกเนาะ เอาไว้ให้เพิ่นล่นให้ปลากินเนาะ ไว้ให้ไก่กิน กำลังสุก ปูเรื่องหุ่งอยู่ ก็ได้มันหล่นลงน้ำไปเลยเนาะ นี่นะปลากินได้เลย กิน ปลากิน ปลาตอดกินได้เลยนะ แม่ลูก ปลาตะเพียนแล้วกิน เหลือง เจ้าคือว่าสั้นลงเลยจ้ะ โอ้ย มันทั้งหล่นเอง มันหล่นลงเทื่อละหน่วยเนาะ ปล่อยให้เพิ่นทยอย นี่เด้ นี่ตัวนี้มันสิบ่หล่นลงนี่ โยนถิ่มลงให้ปลาแน่นี่ โอ้ย ให้ไก่กิน ไก่เจ้าก็ซะสิกินเบิดหลายก็แล้ว โอ้ แต่เบิ่งเดี๋ยวผมกินบ่หมดนะ ตุ๊กๆๆ เอากินนี่ พี่ดานี่ หาถือให้ข่อยหน่อยเบิ่ง อำลาพาจากแล้วจ้ะพี่น้อง ป้าบัวก็สิเก็บภาพบรรยากาศ เก็บคลิปนี้ไว้ส่ำนี้แหละจ้ะพี่น้อง พบพ้อป้าบัวกับลุงพรในคลิปหน้าเด้อจ้ะเด้อ ขอบคุณทุกกำลังใจ รีบปลาไว้ก่อน ขอบคุณทุกการติดตาม ขอบคุณที่บ่ข้ามโฆษณาป้าบัวเด้อจ้ะพี่น้องจ้า ไปแล้ว ขอบคุณอีกครั้งเด้อค่ะ คุณปีใหม่ ที่เข้ามาสนับสนุนให้กำลังใจป้าบัว มีสุขภาพแข็งแรง ร่ำๆ รวยๆ เด้อจ้า ไปแล้วจ้า สบายดี